យើងបានរៀនពីក្រឹត្យវិន័យក្រឹត្យវិន័យយើងឃើញថាទី1ទី2ទី3ទី4អង្គថាកុំឲ្យមានព្រះឯណាក្រៅពីព្រះអង្គកុំឲ្យធ្វើរបស់អ្វីក្រាបថ្វាយអង្គកុំឲ្យបញ្ចេញព្រះនាមព្រះអង្គដោយអាសាឯកាហើយនឹកចាំពីថ្ងៃឈប់សម្រាកក្រឹត្យវិន័យទាំង4ហ្នឹងសម្រាប់យើងជាមួយនឹងព្រះហើយដល់ទៅពេលនៅកាពីម៉ាថាយព្រះអង្គមានព្រះបន្ទូលថាសម្រួលមកតែមួយម៉ាត់ទេថាស្លាញ់ព្រះអង្គឲ្យអស់អំពីចិត្តអស់អស់ពីកម្លាំងកាយឯងអស់ពីគំនិតហើយស្លាញ់ព្រះអង្គអស់អត់មានអីសល់ទេមែនទេហើយថ្ងៃនេះយើងរៀនពីក្រឹត្យវិន័យទី5ពីព្រោះព្រះអង្គមានព្រះបន្ទូលសម្រាប់យើងហើយព្រះអង្គហើយសម្រាប់អ្នកចិត្តខាងក៏ប៉ុន្តែក្រឹត្យវិន័យទី5ក៏បង្រៀនយើងជាមួយឪពុកម្ដាយសាច់ឈាមរបស់យើងផ្ទាល់ហើយដូច្នេះនៅព្រឹកនេះយើងគិតចេះវិញយើងគិតថាលើយើងនាទីជាកូនហើយយើងស្ដាប់ព្រះបន្ទូលតែយើងគិតយ៉ាងម៉េចនាទីយើងជាកូនហើយយើងស្ដាប់ព្រះបន្ទូលព្រះអង្គតើអារម្មណ៍យើងយ៉ាងម៉េចដែរសូមបាទនៅកាពិនិកខមណាំងជំពូក20ខ12ចូលឲ្យគោរពប្រណិប័តដល់ឪពុកម្ដាយដើម្បីឲ្យបានអាយុវែងនៅក្នុងស្រុកដែលព្រះយេហូវ៉ាជាព្រះនៃឯងទ្រង់ប្រទានឲ្យវគ្គទី1ខាងលើថាចូលគោរពប្រណិប័តដល់ឪពុកម្ដាយវគ្គទី2គឺជាសេចក្តីសន្យាសន្យាថាម៉េចដើម្បីឲ្យបានអាយុវែងនៅក្នុងស្រុកណាវាទូទៅយើងតែងតែឮពាក្យថាគោរពគោរពមែនទេក៏ប៉ុន្តែយើងរៀនពាក្យថ្ងៃនេះតិចឲ្យដើម្បីយើងយល់ច្បាស់ពាក្យគោរពភាសាអង់គ្លេសមានពាក្យថា respect honor ពាក្យកាពីប្រាប់ថា honor to your father and mother ហើយពាក្យគោរពមួយទៀត obey ហើយពាក្យគោរពមួយទៀតគឺថា reverence ពាក្យគោរពដែរក៏ប៉ុន្តែពាក្យថា respect ខ្ញុំចង់និយាយពាក្យនឹងដើម្បីឲ្យយើងចាប់បានពាក្យថាគោរពព្រោះខ្មែរយើងនិយាយគោរពមួយម៉ាត់ទេពាក្យ respect បានថាយើងគោរពទូទៅបានថាមនុស្សសកលគ្នាយើង respect គ្នាទៅវិញទៅមកបានយើងគោរពគ្នាទៅវិញទៅមកឬក៏អ្នកចិត្តខាងអីយើងឃើញចាស់ទុំយើងគ្រប់គាត់ជាវ័យចំណាស់ឬក៏យើងគោរពអ្នកណាមួយដែលគេគោរពយើងនៅក្នុងព្រះគម្ពីរថា honor your mother father នឹងយើងគោរពក៏ប៉ុន្តែគោរពក្នុងនេះខុសពីគោរពនឹងតិចនឹងខុសមិនទេពីព្រោះព្រះអង្គឲ្យយើងគោរពឪពុកម្ដាយខុសពីយើង respect មនុស្សទូទៅធម្មតាពីព្រោះយើងត្រូវការចាត់ទុកគាត់ជាមនុស្សដែលសំខាន់នៅក្នុងជីវិតរបស់យើងតែយើងគោរពគាត់ពាក្យអង់គ្លេសគឺថាយើងគោរពក្នុងការគេហៅ highly respect ហ្នឹងមានន័យថាខ្ពស់យើងគោរពគាត់ដល់ខ្ពស់បំផុតណាពីព្រោះយើងទុកគាត់ជាមនុស្សម្នាក់ដែលសំខាន់នៅក្នុងជីវិតរបស់យើងដែលយើងគោរពគាត់ហើយមួយទៀតគាត់ជាមនុស្សម្នាក់ដែលយើងរស់នៅក្នុងសង្គមនេះគាត់ជាមនុស្សម្នាក់សំខាន់សម្រាប់យើងនឹងជាពុកម្ដាយដែលព្រះអង្គប្រាប់ថាពាក្យហ្នឹងមិនមែនព្រះអង្គបើអញ្ចឹងព្រះអង្គយកពាក្យ respect ហើយមកដាក់ក្នុងហ្នឹងព្រះអង្គយកពាក្យ respect មកដាក់ទេអូនពីព្រោះគោរពនៅក្នុងដែលយើងមានកិត្តិយសជាមួយគាត់គេមើលមកឃើញថាកិត្តិយសនៅក្នុងក្រុមគ្រួសារយើងបាទយើងមើលខកាពីនេះយើងថាព្រះអង្គឲ្យយើងយល់ពីការគោរពពីព្រោះពាក្យខ្មែរយើងតែពាក្យគោរពឯងក៏ប៉ុន្តែគោរពទៅនេះយើងត្រូវដឹងថាទី1ឪពុកម្ដាយរបស់យើងគាត់មានសារៈសំខាន់សម្រាប់យើងដែលយើងត្រូវការគោរពគាត់ក្នុងសង្គមដែលរស់នៅគឺគាត់មានសម្រាប់សំខាន់ណាពីព្រោះគាត់ថែទាំរក្សាយើងហើយដូច្នេះយើងមើលនៅកាពីដែលព្រះអង្គប្រាប់នៅក្នុងនេះប្រាប់ថាម៉េចចូលគោរពប្រណិប័តដល់ឪពុកម្ដាយដើម្បីឲ្យបានអាយុវែងនៅក្នុងស្រុកហើយដូច្នេះទី1ឲ្យយើងគោរពគាត់ទី2ព្រះអង្គសន្យាថានឹងឲ្យយើងមានអាយុវែងយូរដែលយើងរស់នៅលើផែនដីហ្នឹងនៅចំពុក5ខ16ចៅយកសារដែលចូលគោរពប្រណិប័តដល់ឪពុកម្ដាយឯងហើយលោកម៉ូសេគាត់
เป็นเชื่อถ้าโดยที่พระเยโฮวาห์จะเปรียบในเองตรงบานบังกอบเมาดังใบอ้ายบานอายุเวงเฮ้ยอ้อยบานสบายในขนมสกได้พระเยโฮวาห์จะเปรียบในเองบานประทีนเมาเฮ้ยยังนำมากับปีเอพิโซดที่ในจุดปุ่มของมวยคอปีให้หนึ่งคอใบโจกรบประเด็นบานดอลเมียดาใบดาคลุนนี่เชี่ยบัญญัติมุ่นดับบงพระองค์ด่าเมากระดับในนี่กระดับในตีพรำได้พระองค์ด่าเมาหมดกรุบเมียดาใบดาคล้วนนี่จีบบัญญัติมุนดับบงได้จวบเมียนเตียงสิกได้สัญญาผ่องได้ปรับเลขณะตีมุ้ยยมยุพรำจะน้อยเมาเป็นจุดน้อยตีมุ้ยก็ยึดถ่ายเรียกคำปีจีจำลายสำหรับยังถึงออกเนี่ยไอยังเคยจะจำลายพระองค์บานปรับไอจุดน้อยตีปีคือยังอ้อชมวยปกมาได้ระบายเยิ้งเอาไว้ได้กดบานทัวร์สำหรับเยิ้งเดี๋ยวสาวอังเล็บประทา appreciate them ปณิธาเยิ้งอ้อเอาไว้ได้ปกมาได้บานทัวร์สำหรับเยิ้งปีโปรก็เยิ้งดังเสียไปบันเยิ้งกระทาเยิ้งทลอบเจี๊ยก้นเห็นไหมเยิ้งทลอบเจี๊ยปกมาได้ให้เหล่านี้เยิ้งคลาทลอบคลายตัวเจี๊ยเยตาเตียนไหมนะแล้วเยิ้งเลยเนี่ยขณะไหนเยิ้งกระแบบสนาเชนเนตี้ว่ายังจะโกนยังไปจานาคอกับปีบอังแล้วนี่ยังเคยถ่ายปรับถ่ายยังออบอ้อเอาไว้เด้อปุ่มได้เพื่อสำหรับยังยึดบ้านในกับปีกับเพียสันจมูกผมเปิดมีมตูถ่ายโกนเอ้ยโจเรซาอ้อเตียงปีระบบไอเฮ้ยโปรโมทอ้อเตียงบันดำอันตุกในหนึ่งไอเจาะไอบ้าอ้อเต้าไอเรศซาบันดามไอ้เตียงปันมานดับใบอ้อยบานรัวนู้พรมเตียงอาวาดไอ้โดยเจี๋ยเรศาประสัยพเนไอ้ได้นี่บันในไทยยืงอ้ออย่ามุ่ยกอดเอาไว้ได้กอดประดาวโปรยกอดปราบยืงเมาไหมเอายืงนึงเรศาปีพรบปุกมาได้มันได้มึงหัดเรียนโกนเอาโค้ดได้ไหมเนี่ยแต่ปรับไอโกนบานเพื่อรอให้ก่อนมันจ้องไอโกนกรอได้คือมันนาปุ่มนายนาไอโกนกรอคือจ้องไอโกนมีนะบานในท่าโกนกูจะออบอ้อไว้ได้ปุ่มได้คอมปรังจุยเอาไว้ได้ปุ่มได้คอมบังเรียนคอมปรับให้ไอเรียซาครบถึงบันดำโดยเฉพาะสไลด์ในอย่างนั้นสไลด์ในจะมีเอาไว้โจตันตินั้นโอ้นาบานเนี่ยฉะนั้นบานในท่าตรากาก็ไอมีนไปอย่างฮะเอาไว้ในการล้างในครองชีวิตปุ่มได้จังไอโกนยังมีปุ่มปัญหาในชีวิตบางยังเต็มโกนเจ้าจีมากดดอลมนุษย์จ้าให้อปุ่มจิตตีอมนวดระบบปุ่มโกนเมนบัสนาจีบองโอนเมนโกนในคอมเรียนเจ้บองโอนคือท่าอุดไปโกนเยอะเมนเนี่ยคอมเรียนไปคอมเจ้คอมดังเมนเนี่ยกับปีปรับถ้าใช่โกนจะไม่กลัวแต่ทั่วตามเปรียบตู้บองกรุบปุ่มมาได้ให้ปุ่มมาได้คอมไม่คอมปรังอ่ะส่งไปแต่ครัวนึงอาศัยเจก็ปัตย์ส่งจัดเธอการประธานสโลงนี่เธอการปีไปจอบอยู่ลุยจุยโกนทำไมไอโกนมาเรียนมาจอบคอมปรังให้โกนเตลแต่อ้อไว้ได้กอดมาทเวอร์สำหรับยืงอันนี้เละขณะตีปีโอเคยังโจเละขณะตีใบเลขณะที่ใบโกนกาเลยยังนู้ขมิ้งยังตรายกาตัวสกอลธาก่อนมีอำนาจเลยยังปุ่มนายมีอำนาจเลยยังไหมนะยังนู้ขมิ้งมันไม่ทำปุ่มนายมีอำนาจแต่ก็ทายตัวต่อบอกไปได้ไหมนะก็มีอำนาจเลยยังก็ประเทศนู้นไปได้ยังทมดองติงดองติงอำนาจนู้นก่อนปะทอยดองติงดองติงตัวเลยยังนึกใจอากาศครูนายทัวไว้ไว้คือสมรัยเลยยังไงก็ปัตย์ยังเติร์ดตัวสกอตาก้อนเมียนอำนาจเลยยืงก็เลยยืงเลยไปเติร์ดอันนี้ชื่อสมองปวดบ่าในกับปีโกลล์จุปุกใบคอมมาเผยหากไม่รอคณีเอ้ยโจสตับบังกอบปุกมาได้ขนงครุบกาเตียงอ้อเบ็ดเปรียอมจ้าตรงสับหาเตยยางโดยชนอไอเอ๊ะมันทายยืงเลยไปขมิ้นในขนงกาแดกอดครุบกรงบานในท่ายังเติร์ดสตับบังกอบก่อนปีพรัวคอกับปีตอนนี้ปรับทายังตัวสกอลพี่อำนาจบอกก่อนก็มีอำนาจดังไป
กรุบกรองยืงกดมีอำนาจมาร้อยเพื่อร้อยทายสายยืงยืงจะโกนให้เมื่อหนึ่งปีลูกกามุ่ยเตียนนำไปยืงโยธาไปปรีองจ่ายยืงมาแต่ปองทุ่มไปลูกกาจะปลุกปีคอหาสมวยตรงก็เจ้าเตอไอภูมินาสไรจิมวยหนึ่งกอดวิ่งหายบานเนื้อขนมเอาวาดระบบกอดไอเมียดาตรงบานกำหนดเรื่องเตียงนุตุกเนื้อแต่ขนมเจ็ดบางยังเมื่อใส่เรื่องนี้บานจะทำให้กาเลกอดบานเตอร์กรองโยสลัมปริสูเปเปปุกมาได้เจ้ามาวิ่งอัดบานมาจิมวยเพราะเนื้อขนมไปเฮียปองอายุดับปีชั้นปองสายเปรมตูนมั้งจ้ะก็แต่เมียดาใบดาเนี่ยบารอมตลอดเตาหมดจิตดาวภูมิให้ตลอดเตาเว่งดาวเตาเว่งเตาโรมก่อนก็แต่เปรียสู้กับเมียประตูท่ามันกูเอาป้องถวยกรรมราเปรียบใบดาเต้ก็แต่เปรียสู้ดับอาวาสมาได้ปุกมาได้ป้องยิงเมาเว่งให้ป้องยิงเมาอย่างเมื่อเราเวียขังกราวติดป้องอาเมียนบานเพื่อไปจานนี่คือบองนั่งอยู่มวยปุ่มมาได้เฮ้ยแล้วตัวอายุสามสับมันบองเจนทัวกะใบชนะมันบองฮะโปรไอในสมัยนั่งจวนจีดเกนั่งตัวละอายุแบบนั้นมันเมียนเสร็จแล้วเราไปบองมาอายุสามสับมันบองเจนโปรบองนักกรรมอวบานสับมาปุ่มมาได้แล้วบานทัวไปเข้าพินังตีว่าท่านเนี่ยตียืนจุดโกนยืนถอยกาตัวสกอลอำนาจบอกปุกมาได้ยังไอ้ยังถึงออกนี่ยังดังไอ้การยังไปขมยังโปรยยังโดยยังเนี่ยยังถล่มไปขมยแล้วยังมีโกนแล้วยังได้เจ้าที่อ่ะไอ้ยังจังดังทันเนี่ยตียังจะโกนเนาะบ่ายยังทัวร์ตามเตรียมตู้ปุกมาได้ยังก็สบายไหมนะอวดไปยังที่อ่ะไหมขนมกบปีพร้อมโอเคแล้วยังเริ่มมาเละขณะตีบุญเละขณะตีบุญปราบท้าประพฤติได้กรุบปิปรัวมนุษย์จิตใจสมัยเราเยี่ยมวยเนี่ยกล่าวว่าริสไปเกะมันในทางกรุบเกะแต่เยี่ยมวยปุ่มมาได้เยี่ยกับหกกับไฮกับมีนได้ปองอาสาพาตีเตะยังเมื่อในกปีลีเวนัยถึงอ้อขี้ปองเมียมตูทำไมจมปุ่มดอกผมบ้วนขอใบปองเมียมตูทาเราไอ้รอลขี้ก้าวคลายดอลเออปุกมาได้ไอ้เรียงคลุ้นให้เดี๋ยวซาทั้งไงชอบสำระระบอไอ้ได้ไอ้นี่ให้จีไปจีเยโฮวาจีเปรียในไอ้รอลขี้ไปยังโยมมาเวียงหังเลยเวียงหังเลยปราบยังทำไหมเราไอ้รอลขี้ก้าวคลายดอลเออปุกมาได้เรียงคลุ้นเฮ้บ้านในไทยยืงตรีกาประพฤติจมุ่ยก้อนได้กรุบมันเป็นเนื้อกร้าวยืงเย่เปียล้อดาเป็บอาปุกมาได้เย่เสตกมโหกมไห้สำลัดปองอสับหาเต้ได้เรียกกมปีปุ่งเรียนยืงเอายืงยุ่ลปีกาได้ยืงกรุบปีพรุ่งปองสันยาเอายืงอายุเวเอายืงรู้ในบ้านจะได้ส่งกบใต้ข้อกับปีนี้เอายืงกรบก้อนให้จำเมื่อปีให้เปรย์มือเตียนจะปลูกดับปีคอผมบวนถามมือเตียนยังรอคณีเมียนอปุกคางใส่เฉียมได้วิชาเยิ้งหายยังก็เกาคลายดอลกอดได้ยิ่งโยต่อมาเวียดเนี่ยนะเวียดหังเลยหนึ่งปีปลัวคอกับปีก็ไปถามมือเตียนยังรอคณีเมียนอปุกคางใส่เฉียมแต่วิจารยังหายยังก็เกาคลายดอกก่อนได้วิ่งขมายโดยยุบธาโดยเรื่องทุ่นติดวิจารไหมเนี่ยวิจารเนี่ยคล้ายกับวิจารล่ะคือเรียนนี่ไวโยไอจันวิจารไอเรียงอ่ะก็ปัตย์เดือดพิศาอังเละวิจารนั้นเดือดพิศาอังเละก็ได้ courage แก่เย่บานในธามวยเตี้ยปุ๊กยังรอคือใครใส่เชียมก็ก็กายยังได้เปียโนเวสราโปรพิซาอังเละได้จังไปแบบทำไมจังดับเปียวิพชาวยมท่าแบบทุ่นกับแบบแต่พิซาอังเละท่าเขาไรบันทาปุ่งยืงกอดเขาไรมาได้ยืงเขาไรยืงเธอไปเข้ากอดเขาไรบันทากายยืงอัดไม่เอายืงทุบเข้าเต้ปรับยืงปีกับเข้า
ก็แบบแต่เป็นสาขมาด่าวีพีไอเขาด่ามองไหมนะมือเท่าโดยอันนี้จะตามยมยมคิดด้วยนะก็แบบแต่เป็นสาฟังเลยด่าท่าใครบันไกยืนปุ่มบันไดทางใส่ชิมให้เปียมวยตีแต่ท่าเกาคลายดอกก่อนได้เป็นสาอังเลด่าท่า reverence เปียนึงปันในท่าก็รบดอยก็รบยางเชื่อเชื่อเป็นอากาศไกลเยิ้งเยิ้งกรุบกอดได้เชื่อเชื่อไปพรุ่งกอดเชื่อมนุษย์ได้ไกลเยิ้งขมิ้นเนี่ยน่าเห็นไกลเยิ้งกล่าวไปกรมครูซาเลยก็กระนั้นยิ่งปราบเยิ้งมัวมองแบบนี้ให้คลายเยิ้งกับแต่ของกรมครูซาเยิ้งเรื่องไกลกี่อัดคลายได้ปกมาได้ไกลเยิ้งคือกับปราบเยิ้งบันเนธาเยิ้งกรุบกอดบันเนธาเป็นอากาศไกลเยิ้งกรุบกอดได้เชื่อเชื่อกับแต่ของพิศาขมายิ่งท่ามวยตีนยิ่งรอคเนียมีอปุกคางใส่เชี่ยมได้เวียบชาเยิ้งให้เยิ้งก็เกาคลายดอกก่อนเปียถ้าเกาคลายดอกก่อนตอนนี้มาวิเคราะห์เกาคลายก่อนไว้เคราะห์ครั้งเป๊ะไหมนะบะยิ่งเมินละก็ปัตย์เปียซาอังเล่บอกมาท่าอปุกคางเยิ้งนั่งอปุกคางใส่เชี่ยมเยิ้งก็ไกลเยิ้งให้เยิ้งสับเปียได้ก่อนในเย่เมาส์เนาะยิ่งกรุบก่อนได้เชื่อเชื่อไปคลาเปียนั่งเวียบบ่ายิ่งโยนเตะเนี่ยบอกเป็นออกคนบอกเก็บบอกกับปีเอายังหันโยนชราก็มาแต่ก็นาทาเบียบบ้ายังเถิดกามือเลยไปสาวอังเลนตะกี้ยี่ไม่ตอนเมื่อเต้าเบียบเมียนถัดดักวีพิจารณาตะแก่ให้มวยติดมันเป็นธรรมทายังกอดคลายกอดคลายยังก็กอดคลายกอดได้ปรับทายยังนึกกรบกอดอย่างชื่อชื่อได้ซาได้กอดไกลยังนี่ปุ๊กยังคางใส่เชี่ยมว่าให้ได้ใช่ไหมบันในทายยังแบบเปรตจะมวยกอดยังไหมดอยกรุบมันเป็นสำลดก้อนมันเป็นนี่ก้อนเต้พระพุทธยังเนี่ยคริสเตียนองซานิยาให้ได้ใช้ยังเคยท่าก้นเจ้าอย่างไหมบางยังเนี่ยตีจะก้นเจ้ายังสลับเปลี่ยนตัวพระองค์ยังเคยท่าอ๋อพระองค์บุญเรียนยังเอายังเก่าคล้ายอปุกมาได้เอากรุบอปุกมาได้ยังยังดังท่าตีมุ้ยก้อนเจียวไหมเจียวมันรู้สำคัญสำหรับยังจะยังกรุบนะก้อนเนาะรถในขนมครองครัวซาหรือกับขนมสังกุมมวยก็จะเนี่ยท่ายซาเยอะตีปียังเคยทะเลกันนะท่ายังอ้ออ้อไว้ได้ก็บานช่วยเยอะท่ายเยอะตีใบยังเคยท่ายังเต๋อการตัวสก๊อตก็ไม่อำนาจการยังในบิ๊กไม่ใบยังเรียบกายให้ก็เลยนี่ยังให้ก็ก่อนเตี่ยโตงยังเยอะจมูกยังก็ดำเนียนการครบครองยังได้อำนาจก็เทียดเองไหมเนี่ยองค์เรียนเยอะไอ้ตีบุญปรากฏกอดกายยืงเหมือนเหมือนกอดวีพิจารดักดวงแดงด้วยเขาจะเปลี่ยนซาได้ท่ากอดกายเฮ้ยยืงเตะกรุบกอดเนี่ยอย่างเชื่อเชื่อโอเคแล้วตีปรามตีปรามเปียธาบอกอังเลยท่าประไว้ฟอร์ดังวันนี้ท่ายืงใจช่วยกอดพระเอกยังไม่มันยืงใจช่วยกอดกอดโจไว้จำหน้ากอดจ้าเฮ้ยเป็นอะไรกอดจ้ากอดเตะกาจำนุ่ยยังท่าโอ้กอดมันเถิดกายเป็นนะยังเก่งเจ็บสมัยแล้วกรอนติดในสระนี้วิปรกอดแจ้ให้บอกกอดแจ้ปลาเตยโฟนไอ้กอดโอเดอร์มาโฮไปไอ้ว่ามาโฮนู่นเราหมดทวีเตียไหมเนี่ยก็บัดใต้ในสระคลาวิ่งมันจังเตยให้กอดมันใส่แจ้ปลากอดเถิดกายเตอร์สโตกอดบาดลานเลงกันแต่โกนึงช่วยกอดเลยเถิดกายช่วยไหมเนี่ยเถิดกายช่วยกับปีปราบเอายังช่วยกอดเป็นนากอดจ้ามีนไม่จำนะยังเถิดกาช่วยกอดอังเลธาตบเบยุแค่ยังเถิดกาช่วยกอดยังประซาไว้แต่ยังไอทัวเตอร์บานมันเป็นยังท้าอ๋อกอดจ้าให้จะตกกอดนะปลุกไอ้เป็นคลาในสระนี้กอดมีนลุยอ่ะก็ปัตย์กอดเตอร์สโตนรู้อีกไหมเนี่ยยังเถิดกาคอสู้กอดยังเถิดกาดักกอดยูเตอร์สโตนไปกอดจังบานไอ้กอดเตอร์กาไอ้ปลุกกอดบาลานเลยกาได้บอมป์โอนทลอไว้ดังไงกาเหลือมันยายมือหน่อยอยู่จับจีงกับบาดลานพิจาให้ปลีจับก่อนแล้วนะก็ท่าให้ได้เนี่ยไอ้จับขย่มก็ท่าเนี่ยไอ้บาดพิจาเฮ้ขย่มบาดเพลินตรองเตาตาเป็นนี่ได้ปรากฏบาดพิจาเล่นอ่ะเกย์กอดอย่างวีกอดเกย์เลือกพรีเวดีนะเกย์บาดกอดบาดพิจาให้อ่ะเกย์เมาอย่างกอดเกย์กอดแล้วเราให้ปลีตามจับกอดตรามานี่นะแต่ให้ถ้าเกย์มันเอากอดบาดที่ปรากฏเรื่องเวเนี่ยก็จะให้เป
ิพรยังเจอมนุษย์มีบาปดอกบาปนั่งไปทั่วบาปยังดอกไปยังไปขมยังมีกำลังดอกจะจ่าเต๋อบ้านเจ้าพระองค์บริยนดอกเนี่ยเจือเนี่ยในคริสเตียนนั่งอ่ะปุกมาได้ข้างสายเชียมนั่งยังเจ้าช่วยขี้ละหดพี่ดำนอมวยต่อดำนอมวยบ่มายังอัดเจ้าเต๋อยังมีปัญหาดอกยังจ่าเต๋อเฮ็ดไอ้บาปไปทั่วบาปไปทั่วยังเวงวันทั่วยังจุรีทั่วยังกับแต่พระองค์จ้องยังเจ้าช่วยน้องกรองครัวซายยังก้นจุยจุยดอปุ่มมาได้ดอกต่อมาก้นนึงมีนก้นเจ้าตีจุยขี้นี้ต่อตีนเอายังใจกระร่มให้นี่จีเปรมตัวปะอ่องมันเหม็นยังกระนั้นเย่ได้ยังเมื่อเลยกับปีกระนั้นมวยตีนเมื่อกับปีที่มาเทตีมวยจมูกพรำคอบุ่นใต้บาสไรไม่ไม้นามีนก้นเจ้านุเต้าเอาก้นเจ้านุเรียนเอาเจ้กระร่มปราณบัดดอกปุ่มเนี่ยเตี้ยคล้วนดำเจดามยังซองกุนปุกมาได้บัดเปรียตรงสัพหาเตยยังโดยเช่ประกอบโจวไปจำหน้าให้ยังเมื่อมาลองเตียนใต้บาสตรีไม่ไม้หน้าเมียนโกนเจ้านุเต้าอ้อยโกนเจ้านุเรียนไอเจ้กรบปรนดบัดตีมวยไอเรียนไอเจ้กรบปรนดบัดก็จะให้เหมือนยีกุมโหกุมให้นักก็ได้ไปคลาก่อนสลับเอ็มเซอร์ลื้อยี่กระดาก่อนมันตั้งขังกราวยี่หล่อไอ้ปองมันอ้อยถ้วยโดยชนกเต้ปองถ้าเรียนไอ้เจ้ากระรบดอกก่อนดอกปุ่นเตียคลุนจีดามซีดอกปุ่นเตียคลุนจีดามเตียงซองกุนปุ่นมาได้ปองไอ้ซองกุนเดียดเตียงซองกุนปุ่นมาได้บัดเปรียตรงสับหาเตยยางโดยชนกไอ้ปองสับหาเตยโดยชนกการได้ยืมยุลปีใส่เชียมมาปองเอายังครุบดาวปุ่มได้แล้วยังจีโกนดาวท่านตัวในตียังจีโกนแต่ยังกึศยังไม่เป็นอะไรยังลึกเปรี้ยงตัวยังเมื่อในกับปีนั่งตัดได้จมปุ่มพรำคอผมไปเจาะคอมติดบะเมียนเนี่ยหน้าได้เหมือนกุดกวงไอ้ปุ่มยีดสันดานคลุนคือไอ้ปุ่มเนี่ยเตะคลุนจีดามเนี่ยนุชมุท่าบ้านบอกบางชาวสิกได้จำเนื้อหายก็อักระจิ้งมนุได้มันเชื่อตัดตีนไอ้ยาเรื่องทุ่งนั่นไหมเนี่ยไปยังสนามคอกปีอะเรื่องทุ่งนั่นติดสำหรับใส่เชียมบ่อยยังก็ไปยังเมื่อคอกปีให้ยังวิจารณ์นะต้องออกขีดท่าบ้าเมียนเนี่ยนะได้มันกดกวงอ้อยปุ่นเงียดสันดานคลุนคืออ้อยปุ่นเนี่ยเตี้ยคลุนจีดามอันนี้กรมกรุษาเงียดสันดานบรรทัดปุ่มมาได้บ่มันกดกวงอ้อยเต้เนี่ยนุชมัวท้าบานบอกบองสักใดจำเนื้อหายหายยังสุดท้ายคิมเชื่อปองตั้งอย่าบอกบองสักใดจำเนื้ออย่างไหมพวกข้อกับปีประทับใบยังมันเฟื่อตามเปลี่ยนมันตูได้ยังบอกบองสักใดจำเนื้อปะมาพระองค์ปราบท่าเอายังกรบปุกมาได้เอายังช่วยปุกมาได้ถ้ายังช่วยพ้องบ้านจะบอกบอลสกเรย์จมเนื้อถ้ายังดังคลวนพ้องให้เหม็นธรรมท่ายังบอกบอลสกเรย์จมเนื้อปนังกับปีปราบยังทำไมก็อาเคราะห์เชียงมนุษย์ได้เหมือนบ้านเชื่อตัดตีดพ้องมีเจ้าเอายังชุบะมานะแต่ยังเหมือนทเวกาถึงอ่อนเตะยังบอกบอลสักได้จมเนื้อหายยังอ่ะกระชิงในเกมมันเชื่อเกมมันเชื่อนะเกจกุดกวงกรมกรัวซาเกจกุดกวงกับปุ่มมาได้เกหายยังเนี่ยเชื่อเปรียบมันตู้เมียนหายไอ้บันยังเถอะเมนะอ๋อคนปองหายทั้งไงเนี่ยยังโย่กระดับในตีพรำมันเยี่ยนี่กระจองมันเจี๊ยถ้าปองก่อนปราบยังถ้าเอายังครุบปุ่มมาได้สักได้ครุบเวียคลังเจียงเปียได้ถ้ารบธรรมดา respect รวยเอายังตกก้อนเจียตีมวยในขนมชีวิตบ่อยยังยังกรุบให้ขนมสังคมรู้นะก็ได้คือก้อนเจียมนุษย์เนี่ยได้ไทยละสายยังใบบ่ายยังกาเปียยังให้ดิฉันนะยังเมื่อตะคออันเดอร์เวียตีปียังออกอ้อไว้ได้ก่อนบานเทอร์สำหรับยังจุดนัดตีใบยังเธอตัวสกอร์และยังเนื้อวิคเมนก่อนเมียมนายกำเอายังเธอโรเรืองก่อนเ
ต่อว่าอย่างมวยก่อนอย่างนั้นก็อำนาจบอกก่อนเป็นนายยังทอมเตอร์อำนาจบอกก่อนนั่นก็ประทอยประทอยต่อละอ๋อยังถูกไอ้ตามจัดยังยังมีกรมครูซาเยิงตีบุญเธออย่างนั้นคือนี่ยจะมวยก่อนดาวเมียนเพียบประพฤติดาวครบมันแมนจะแต่จองท่าไอ้ท่าไอ้ก็ตามจัดเต้ตีพรำเป็นไอ้ก็โจไว้จำนะก็เตยกาจำนวยช่วยไอ้ยังเตยกาช่วยก่อนยังเตยกาพูดก่อนก่อนบางเยอะมันเพื่อเต้คอกับปีปรับยังอักเคราะห์จริงแมนเดิมมาทำมันเนี่ยมันชื่อท่าอักเคราะห์จริงเนี่ยมันชื่อตัดที่ก็ไอ้เช่นบางไอ้ท่ายังจะเนี่ยชื่อพระองค์กับปีบึงเรียนมันแมนท่านเนี่ยชื่อเปรี้ยហើយថាអូពុំដែរមិនជឿមិនខ្វល់ឬក៏ធ្វើអីព្រះអង្គបង្រៀនយើងឲ្យយើងចេះគ្រប់ប្រណិប័តក៏ប៉ុន្តែក្រណកលែងពាក្យអនឿនេះបានន័យថាដូចខ្ញុំនិយាយអញ្ចឹងអឺ high ពាក្យថាអង់គ្លេសហៅថា high respect គ្រប់ដោយក៏ប៉ុន្តែមិនមែនក្នុងលក្ខណៈមួយថាអ្វីដែលគាត់ធ្វើខុសមកយើងចេះធ្វើតាមទេណាយើងត្រូវការប្រាប់គាត់ពីព្រោះពាក្យអនឿនេះបានន័យថាពិតប្រាកដអ្វីដែលចេញពីក្នុងចិត្តយើងនឹងនិយាយប្រាប់គាត់ពីព្រោះក្នុងកពីថ្ងៃនេះយើងរៀនបានថាព្រះអង្គបរៀនពីកូនក៏ព្រះអង្គបរៀនពីឪពុកឯងបរៀនមែនទេប្រាប់ឪពុកក៏មកចាក់រកកូនមែនទេប្រាប់ម្ដាយប្រាប់អីទាំងអស់ព្រះអង្គបរៀនទាំងអស់ក៏ប៉ុន្តែថ្ងៃនេះយើងឃើញថាអ្នកដែលជឿព្រះអង្គព្រះអង្គចង់ឲ្យបង្ហាត់បង្រៀនកូនឲ្យកូនទាំងអស់នោះឲ្យចេះកោតខ្លាចដល់ឪពុកម្ដាយដែលជាអ្នកជឿព្រះហើយធ្វើទៅតាមព្រះបន្ទូលព្រះអង្គអង្គនឹងឲ្យសេចក្តីសន្យាព្រះអង្គឲ្យរស់នៅបានសេចក្តីសុខសាន្តហើយនឹងបានអាយុវែងដូច្នេះយើងឃើញថា5ចំណុចព្រះគម្ពីរជាចម្លើយសម្រាប់យើងទី2យើងក៏ដឹងថាយើងអស់អបអរទី3យើងទទួលស្គាល់ទី4យើងនិយាយអ្វីជាមួយគាត់បានដោយសេចក្តីគោរពទី5យើងចេះជួយគាត់នៅក្នុងដែលវ័យចំណាស់តែគាត់ចាស់ហើយក៏ត្រូវការអ្វីយើងអាចជួយអ្វីបានត្រូវទៅជួយឲ្យអស់ពីសមត្ថភាពបាទអរគុណព្រះអង្គហើយយើងឃើញថាក្រឹតវិន័យទី5នេះគឺសម្រាប់កូនជាមួយឪពុកម្ដាយហើយបើយើងជាឪពុកម្ដាយបើកូនធ្វើចុះដាក់យើងយើងមានអារម្មណ៍ម៉េចដែរបើធ្វើតាមព្រះបន្ទូលយើងអរមែនទេយើងសប្បាយហ៎ព្រោះបើកូនធ្វើទៅតាមព្រះបន្ទូលព្រះអង្គអញ្ចឹងយើងអរសប្បាយហើយស្មោះថាបើយើងជាកូនយើងធ្វើអញ្ចឹងដាក់ឪពុកម្ដាយគាត់ពីព្រោះយើងធ្លាប់មានវ័យជាកូនយ៉ាងដូចយើងវ័យជាឪពុកម្ដាយយើងវ័យដល់យាយតាទៀតបាទសូមអរគុណហើយសូមព្រះអង្គប្រទានពរសូមជម្រុំចិត្តទិដ្ឋានជាមួយខ្ញុំ